మీరెక్కడ పోతారు కానీ నా పెట్టి అది అన్నట్టు ఓ బిడ్డలారా ఇక ఇక్కడ కథ మొత్తం ఏ పిల్ల ఏం నడిచిందో ఇప్పటిదాకా మొత్తం చూసినా బాగోదావంతా ఇక ఇప్పుడు తెలంగాణలో అడుగు పెంచినా మరి ఈ తెలంగాణలో అడుగు పెట్టడేది ఏకంగా ఇంటికే వచ్చినా ఇక మరి పిల్ల పాడబడ ఈ పిల్ల లేదు ఈ పిల్లగా లేడు మరి ఎక్కడ పోయినరో ఏందో ఏ కథ పిలుస్తా ఓ పిల్ల పిల్ల ఎక్కడ పోయింది ఈ పిల్ల మీది మాకు

నీ దండం పెడితే పిల్ల వామ్మ వామ్మ వామ్మాయ నీ దండం పెడితే ఏం చెప్పాలే పిల్ల ఇంత దండం పెడితే ఆంధ్రలా ఏదో ఉగాది పచ్చడా అని చేసి వామ్మో ఎంత సంబూరము ఎంత కళ్ళ సంబూరం వాళ్ళు చూస్తుంటే అంతేనా ఎక్కడో నూజు పన్నాడ పిలగా పిల్లగా ఆ నూజు విని పండ్లు అయితే పొల్ల వామ్మో అది ఒక పండు కాదు రెండు పండు కాదు పన్నెండు రకాల పండ్ల తోటి ఏదో చేసిరు కాయలతోటి ఏం చేసి ఏ ఉగాది పచ్చడి ఎట్లా ఉందనుకుంటున్నా పిల్ల సంపు సంపు కొంత నీ దండం పెట్టి యాసుకుంటే నీ నాలుక మీద పట్ట ఇదే పని నీకు ఏమన్నా మీ అబద్ధం మీకు అన్నది ఇట్లా ముసలోడు అక్కడ పోయి మొత్తం దీనికి ఏమంటారు అనేది పిల్లలు ఇచ్చేది పోతావు అలాగే తీసుకొచ్చావు మాకేమన్నా మరి అమ్మా అయితే నేను మీ అవ్వతోని ఇక్కడ తెలంగాణ ఉగాది పచ్చడి తయారు చేపిస్తా కానీ ఇవాళ ఈ తెలంగాణ పండుగోలిగా మీకు ఒక పోటీ పెడతాను ఆ పోటీలో మీరు ఎవరు గెలిస్తే అగో మీకు తెలంగాణ పచ్చడ మీ అవ్వతోని చేపెట్టి మీకు నాక పెడతా మరి మరి గాడ గన్నీ పండ్ల తోట కదా ఈడ కూడా మరి గన్ని పండ్ల తోట యాస్తారా పచ్చాది యాక రాలిపోయిన పళ్ళేని అవ అవో నువ్వేమో షెట్ ఏయ్ తినల సాలకొండ నువ్వేమో షర్టు మీద పళ్ళు విని మాకేమో రాలిపోయిన పళ్ళు తెస్తా అంటవి అక్కడ ఉన్నప్పుడు ఏమో ఆల ఏమో నివల పడ్డాడు నేను తెలంగాణ అడుగు పెట్టవనే పాయో ఆల కోపానికి నీ మా పండు కింద పడి మరి ఏం చేద్దాం ఆ పండ పారేద్దామా తీసుకురాదే అంటున్నా మీకు పోటీ పెడుతున్నా ఇంతకేం పోటీ తాత ఏం పోటీ అంటే ఇంట్లో పాటల పోటీ పాటల పోటీ ఈ పాటల పోటీదా మరి నువ్వు గెలుస్తావా పిల్ల గెలుస్తుందా పిల్లగాడు గెలుస్తాడా ఎవరు గెలిస్తే వాళ్ళకు ఈ మామిడి తోట కింద పాట మామిడి కాయలు తీసుకొచ్చి పచ్చడి పెట్టి మీకు తమాసి రుచి చూపిస్తా ఊపించాలి ఊపించాలి గానీ ఊపింది అయినావు కదా ఈ పిప్పుడు బిడ్డలారా ఎందుకంటే ఈ తొని పిల్ల ఈ తొనిపిల్ల మొండి మొండిపోరాడు మగపాటు పడతారు ఇగో ఇంట్లో ఏం మగ్గు వీళ్ళకి అదే పోటీ పెడతా ఇగో అవు పడుతుంది తెలుగు ఇగో తెలుగు పాట ఆడుపడ్డు పిల్ల వాళ్ళ వింటారు తెలుగు పాట పాట ఇగో తెలుగు పాట ఈ తెలుగు పాట ఇప్పుడు పోటీ పెడుతున్నా ఇద్దరికి ఇక మరి ఈ పోటీలా ఎవరు గెలిస్తే వాళ్లకు సకదనాల పచ్చడి దాపిస్తారు ముసల్లాంతో చూపించి ముద్దుగా అట్లనే పాడే పిల్ల నువ్వు ముందుగా వాడు పాడవాడు నేను ముందుగా వాడనా తెలుగు భాష తీయదనం తెలుగు పాట గొప్పదనం తెలుసుకున్న వాళ్లకు తెలుగే ఒక మూలధనం తల్లిదండ్రి నేర్పినట్టి తెలుగు భాషరా దాన్ని నేర్చుకొని మా తాత కప్ప చెప్పండిరాబో ఏం చెప్పిలా అవ్వ నాకు అప్ప చెప్పమాట నీకు తెలియంటే ఇష్టం కదా తాత బాగా నువ్వు

తెలుగు పాట పాడమంటే కదా పాడినాం ఈ మీరిద్దరు ఇడతారా ఈ రో దీన్ని ఆ జనాలు చూసిన అంటే నర్సే తాత మనవడాట మనవడాట బాగానే తయారు చేయించింది అంటారు పిల్ల పాడు పాడా అక్కడ కొన్ని బయట దేశం పోయి టర్కీ రాగో ఎట ఎటవ చూడు కోడి పిల్లలు తెల్ల కోడి పిల్లలు అరే పిల్ల నువ్వు నేర్చుకున్నా ఇదే నేర్పించి నేర్చుకున్నా ఏదో కానీ బతిగా ఇప్పుడు నువ్వు ఆయమన్న పాడవా లేకపోతే ఇజ్జత్ బుద్ధి సరే గాని కోసం తెలుగు పాట అది కూడా ఇంకొక పాట ఏ పాటల గీతలు పక్కకు పెట్టుగా తెలుగు పండుగ ఉగాది పండుగ అని చెప్పి టర్కీ నుంచి రప్పించి నువ్వు ఫోన్ చేసి మమ్మల్ని అసలు ఉగాది పండుగ అంటే ఏంటిది ఉగాది పచ్చడి ఎట్లా చేస్తారు అవ్వ ఎట్లా చేస్తో చూద్దాము అదంతా నేర్చుకుందాం ఎప్పుడు నువ్వు నేర్చుకునేది రంగసారి ఆ ఉన్నవా చిన్నవా పనివా ఇల్లా తర్కెళ్ళందరికీ తెలుగు పండుగ గురించి ఉగాది పండుగ గురించి ఎట్టనే గొప్పదనం గురించి పిల్ల వెళ్ళాక రక్క మాట రక్క ఎట్టా తిప్పింది వెళ్ళాక గొప్ప గురించి గొప్పిత నేర్చుకుంది ఆ ఈ పచ్చికాడ మంచిగా ఉండదు ఏమైనా వీడు పాకిస్తాన్ మరి ఈ మొత్తమే ఖరాబ్ అయిపోయి పోరాడు నువ్వు పంపించి

మొలతపోయారైడు సిరికొని పెట్టే చెప్పింది తెలుగు పండుగ గురించి ఏమంటుంది ఇది అంత గాలి గాలి గత్తల గత్తలు చేస్తున్నారు పండగ నిమ్మడానికి ముసలి పోయి పాడు పడదా

నువ్వా పాట సకల ఆయన పాట ఆయనకి నచ్చింది నాకద నచ్చలేగా చూస్తున్న ప్రైమ్ టైమ్ న్యూస్ ప్రేక్షకులకి నచ్చలే నచ్చలేదరే మీకు నచ్చలే కదా అగా మొఖం చెడబెట్టిరో bare పిల్ల ఆయవన 파ర바డి జై లేపది ఇద్ద పదతుంది కా తాత శి నువ్వే కదా మాకు పాటలు నేర్పించేటోడివి ఇప్పుడు ఒకటి వారాడు మంచి పాట ఉగాది గురించి ఏదన్న మీకు ఒక చెపాటినిపిస్తాను పిల్లలు ఇట్లొస్తే బేవరింపులు ఆంధ్ర అయితే అదే పులుపు ఎక్కువగా వస్తుంది మొత్తం లేకపోతే మనకు అంతే అంతే వాడు పాడు అమ్మ ప్రేమ లాంటి కమ్మనైనది తెలుగు భాషరా పుడమిలోన పుట్టి పుట్టిపించే భాష తెలుగు భాషరా అమ్మ ప్రేమ లాంటి కమ్మనైనది తెలుగు భాషరా పుడమిలోన పుట్టి పీల్చే శ్వాస తెలుగు భాషరా ఇంగ్లీషు చదివి తెలుగు మరచిపోకురా ఇంగ్లీషు చదివి తెలుగు మరచిపోకురా పోకురా తెలుగు తల్లికి జగతికి చాటి చెప్పరా చాటి చెప్పరా అమ్మ ప్రేమ లాంటి కమ్మనైనది తెలుగు భాషరా పుడమిలోన పుట్టి పీల్చే శ్వాస తెలుగు భాషరా ఎటుంది ఎప్పలా మస్తునవ్ తాత పాట తోటి మీకు ఉగాది పచ్చడత నాకినంత చూసినారుల్లా నేను ఇలా తెలుగు పాట ఆడినందుకు మా మనవడు మా మనవరాలు ఉగాది పచ్చడి నాకకున్నా కాని నాకినంత అనుభూతిగా మాట్లాడుతుంది అంతేనా ఆ గీత గీతగా ఉన్నదల్లా మన తెలుగు పాట కథ కానీ మొత్తం మీద బిడ్డలారా మీరు ఏమని అనుకోరు ఏది ఏమన్నా కానీ కానీ తెలుగు మాత్రం మర్చిపోకూరు మీరు ఎందుకంటే ఇది తెలుగు పండుగ ఏకనో బయట దేశంలో ఉంటోళ్లకు జనవరి ఫస్ట్ అంటారు కానీ మనకైతే అసలైన పండుగ ఇగో ఈ తెలుగు పండుగ కొత్త సంవత్సరం ఇది ఇక ఇది మీరు ఎన్నడూ మర్చిపోవద్దు ఈ తెలుగు పండుగను ఈ రకంగానే మీరు తరతరాలకు అందించాలి నాదేముందు ఇలా ఇంటి ముసలమాని ఆ మీకోసం చెప్తున్నా కన్న తల్లి లాంటి తెలుగు భాషని మర్చిపోకూడదు మీరు ఏ దేశం పోయినా ప్రపంచంలో ఏ మూలకున్నా కానీ తెలుగు భాషను మాత్రం మర్చిపోవద్దు బిడ్డలారా ఏమంటున్నా మీ అందరికీ ఈ తెలుగు భాష గొప్పతనం తెలియాలి ఈ తెలుగు పండుగ గొప్పతనం తెలవాలనే ఇగో ఈ రకంగా మా మనవరాలు ఇగో మా మనవంతో మీ ముందుకు వచ్చిన బిడ్డలారా ఇక మరి రేపు కూడా మంచిగా ఇంకా రామసక్కడి వార్తలు తీసుకొని వస్తా అంతవర దాకా ఉందా మరిగా మరి అందరికి ఉగాది శుభాకాంక్షలు చెప్పు చెప్పు చెప్పిన శుభాకాంక్షలు